제가 여기 이제 다랑아리 것좀 설명을 좀 해드릴게요. 어디가 こちらが先生の言葉だと月、お月様の壺、月の壺とおっしゃいました。 요거 이제 이 다랑아리는 그 저 보름달을 뜨는 그 저 달을 형성해 가지고 이제 그린 작품이라고 생각합니다. 十五夜のお月様を思いながらお作りになったそうです。 그리고 이제 요 다랑아리는 다랑아리 기준은 어디다 두냐면 보름달이 떠오를 때 구름이 여기 쳐가지고 여기 걸쳤다고 볼 때 이 기준을 보고 다랑아리. 十五夜のお月様が空に出た時に十五夜のお月様の真ん中辺に雲が霞雲がかかっているようにこちらの方に作られたそうです。 그리고 이제 이 작품도 다랑아리고 이 작품도 다랑아리인데 요거 이제 광이 안 나는 거 요건 반무광, 무광, 광이 안 나는 거. 그리고 여기 이 작품 艶のあ 무광. るものと艶のないものがございますがこちらに見えるのは全部お月様の角でございます。 그리고 이제 요건 제가 이제 전공을 이 동양화를 저 동양화를 한 사람이기 때문에 이 그림을 내가 화선지하고 같이 겸해서 해놓은 사람이라고 예, 직접 다. こちらの名称は東洋画を専攻していらっしゃいます。名称が実際にご自分でお描きになった絵でございます。 그리고 이제 요 그림 같은 경우에는 요게 이제 보시기는 양각으로 보이는데 이게 음각입니다. 이거 파가지고 여기 툭이 졌는데 이게 입체가 보이게끔 이게 이제 그린 그림이죠. 前からご覧になりますとただの絵のように見えますがよくご覧いただきますと彫刻をした上に絵を載せております。前から見たり横から見ても立体的に見えるように描いてございます。 그리고 이제 이 작품은 진사라는 작품은 뭐냐면 구리를 산화시켜서 산화동을 써서 유약을 만드는 거예요. 구리. 銅を酸化させたもので釉薬を色をつけました。 근데 이제 이 작품 같은 경우에는 장작 불의 조화로 이 문양을 만들어주는 거예요. 이게 가능치 않은 작품이 나온 건데 여기 가만히 보시면 연꽃 여기 모란꽃이 하나 딱 피어 있다고. この絵は焚き火でできた煙でできた絵でございます。よく見ていただきますとこちらの方に、ボランだからボタンの 연꽃. ハスの花が咲いております。 이런 작품은 이제 불의 조화로 이렇게 나왔기 때문에 이제 가격이 만만치 않지. これは火が描いた絵でございますので価格が高いそうです。 그러시고 여기 이제 이 작품은 왜 유리관을 씌워놨냐면 こちらはどうして、ガラスをかけておりますかというと 이 작품은 이것도 같은 진사인데 불의 조화로 요게 이제 이름이 생명의 근원인 쌍태동호라고 요 태아 모양이 두 개가 똑같이 나온 거야. 같이 한 거란 말이었어. 偶然に火がこのように模様を描いてくださいましたが双子の双と書いて陽陰と陰陽と陰の形で双子のように同じようにできたということでとても貴重な壺でございます。 그리고 이제 태아로 말할 것 같으면은 이 작품은 저 태아가 뱃속에 착상돼 가지고 딱 3주 정도 나오는 그런 판정이 나 있어. よくご覧になりますと 3주. 子供がお腹に入って3週目の時の胎児のようにも見えます。 그리고 여기 보시면은 눈 찍힌 모양도 똑같고 네, 입 모양 고자이마스. 코 모양도 똑같고 머리 하나모 두상에 고자이마스. 다 이게 확대를 시켜보니까 똑같이 일치되게 나온 거야. 拡大してみたところ本当に偶然ではございますが同じように
このように模様ができたということでございます。命が入っている壺だとおっしゃっています。 같은 가마에서 나오는 거? 예, 같은 감에서 같이. 同じ釜でできました。 지금 저기 박물 관장님들이 여러분들이 와서 이제 다 방문하고 가셨어요. たくさんの方がこの遺跡 옛날에는 とも 뭐 言われる 국보급으로 인정을 하시더라고요. 근데 壺を 위치는 딴데 ご覧に 위치. なりました。 아니죠. 같이 이렇게 같이 마주- 나란히? 예. 아니 이렇게 마주 보고 있다. 아, 마주 보고. 돌면서 이 요돌이 この壺は2つの壺が向かい合って釜の中に入っていたそうです。そうしたらこのように 40년 됐어요. 아니 아니. 요거는 40 지금 年 요거 の 나온 게 月 지금 日が経っており 저기 ます。 지금 딱 3년 됐어요. 나올 수 있겠네. 40年 3년. 3年 40년? 아니, 申し訳ご 3년 ざい 전에 ませ 나온 ん。 거라고. 3年前にできました。 이건 못 나오죠. 안 나올 수가 これは 없고. 自分でもう一度作りたくても作れないそうです。 그리고 이제 여기 이 작품을 부엉이 여기 밤의 제왕이기 때문에 왕이기 때문에 한 분밖에 안 모시는 거예요. 여기 이제 부엉이가 지금 여기 주도되고 있거든요. 한 10년째. 이게 우리나라에서 이게 저기 있는 수리 부엉이 가장 큰 종. これは 근데 フクロウの中でも一番大きいフクロウの種類でございます。 이게 밤의 제왕인데 요 그림이 夜の帝王と 저기 言われています。 움직이는 그림이 정면을 보시고 이렇게 왔다 갔다 해보셔요. 얼굴하고 こちらも 요게 正面から見たとき、 계속 따라다니죠. 横から見たとき、 한번 보시고 왔다 갔다 해보시죠. 自分についてくるように目が自分をじっと見ているのを観察することができます。 어떤 원리로 그렇게 보입니까? 아, 요게 이제 그림 그려서 이 그림 그리시는 분이 몇 분 안 되세요. 전국에도 몇 분 계시고 우리나라에도 뭐 한두 분 계시는 걸로 알죠. 제가 이제 그림을 오랫동안 전공을 하다 보니까는 이게 이제 원문법이라 그래가지고 눈동자를 중앙에다 찍고 계속 열어갖고 계속 돌려주면 이 현상이 일어나가지고 눈이 굴러다니면서 얼굴이 닿더라고요. この絵の特徴は目にございます。目を描くときに本当に神経を使って 그리고 요 작품은 何度も描くとこのようになります。 이 작품은 이제 こ 이름이 の作品は 도깨비. 鬼でございます。 도깨비인데 赤い壺でございます 후리병 도깨비인데 여기 제 앞으로 디자인 등록이 나와 있는 겁니다. 디자인. デザインが登録されております。 이렇게 이제 되는 거. 요거 이제 올해 천마에 했기 때문에 요거 이제 보강 요것도 장작가 맞춰서 天馬を絵にしました。 승막도. 그리고 이제 여기 보시면은 포도 그림. ぶどうもございます。 요거 이제 제가 먹색이 돼서 입체식 이렇게 제 그림을 살려는 これは 작품. 墨を使って立体的に描きました。